สิบเตียนพระบ่เต้าคมขวาน หลาน 10 คนบ่เหมือนลูกเต้า รีบทำดีเต๊อะญิงจายหนุ่มเฒ่า จักได้เบาแฮงบ่แคล้ว บ่มีศีลธรรมตึงบ่เป๋นน้ำแล้ว บ่เป๋นเกศแก้วเนอนาย โบราณว่าไว้ เยียะไฮ่นาขวาย จั้งเปลืองแฮงควาย บ่โมนมั่งเข้า บ่โมนมั่งเข้า เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ได้นำรายก๋านมาอู้จ๋าพบปะกับบรรดาต้านสาธุชนคนฟังกั๋นแถมค่ำคืนนึ่ง ในสำหรับค่ำคืนตี้เฮาต้านตังหลายนั้นเนี่ย ได้ผ่านก๋านทำก๋านทำงาน ทำกิจวัตรประจ๋ำวันมาทั้งวัน หลายๆ คนนั้นก็ก๋ำลังพักผ่อนอิริยาบถ หลายๆ คนก็ก๋ำลังกิ๋นข้าวน้ำจ๋ำข้าวแลง หลายๆ คนก็ได้ตั้งเจตนาตั้งจิตตั้งใจ๋รอชมรายก๋าน แล้วศรัทธาญาติโยมต้านสาธุชนทุกๆ ท่าน ในวันนี้เปิ้นบอกว่า ถ้าเราเหนื่อย ก็หื้อเรากึ๊ดว่าเราสามารถตี้จะผ่านป๊นวันนี้ไปได้แถมวันนึ่ง ส่วนในวันพรุ่งนี้เฮาก็บ่ฮู้ได้ว่าเฮาจะเจอกับอะไร เมื่อเราผ่านป๊นวันนี้ได้ แสดงว่าเรานั้นได้ชนะเวลาชีวิตไปแถมวันนึ่ง จาใดอาตมาภาพถึงบอกว่าเราชนะเวลาชีวิตไปแถมนึ่งวัน เพราะว่าหลายท่านวันนี้ต้องประสบพบเจอกับปัญหานานับประก๋าน หรือวันนี้ต้องมีก๋านแก้ไขปัญหาเฉพาะหน้า หลายๆ คนวันนี้หัวเราะ หลายๆ คนวันนี้เสียน้ำต๋า หลายๆ คนวันนี้มีความสุข หลายๆ คนวันนี้มีความตุ๊กข์ มันบ่เหมือนกั๋น แต่สิ่งตี้เฮาเต้ากั๋นคือเฮาใจ๊เวลาตี้ผ่านมาเท่าเทียมกั๋นหมด เพียงแต่ว่าวันเนี้ยก็จะหมดแถมวันนึ่งละ ฉะนั้นจึงบ่แปลกใจ๋ว่า เฮานั้นสามารถตี้จะผ่านป๊นวันนี้ไปได้แถมนึ่งวัน เราจึงเป๋นผู้ชนะในวันนี้ วันพรุ่งนี้ก้อยว่ากั๋นแถมใหม่เนาะ ก็เลยอู้จ๋าปราศรัยกับศรัทธาญาติโยม ก่อนตี้จะเข้าก๋านเข้างาน ในวันตี้ 27 ตี้จะเถิงนี้ ศรัทธาต้านตังหลายก็สอบถามอาตมาภาพมา ตี้จะมาร่วมก๋านร่วมงาน หรือว่าบ่ได้มาร่วมก๋านร่วมงาน อาตมาภาพก็ปอเข้าใจ๋เนาะ แต่ก็ต้องอนุโมทนากับเจตนาศรัทธาญาติโยมทุกๆ ท่าน ตี้ได้ร่วมในก๋านบันทึกบุญ บันทึกเจตนาอันเป๋นศรัทธาปสาทะ ตี้ได้เพิ่มเติมเข้ามา อาตมาภาพก็ต้องอนุโมทนากับศรัทธาญาติโยมต้านสาธุชน ตี้ได้เข้ามาร่วมด้วยช่วยกั๋น เนาะ ก็มีโยมแม่ปิยธิดา ตียาภรณ์ โยมแม่ปิยธิดา ตียาภรณ์นั้นก็ได้ร่วมในงานประเพณีของไหว้ครูของอาตมาภาพในปี๋นี้ 5,664 บาทเนาะแม่เนาะ อาตมาภาพก็จะเอาปัจจัยของโยมแม่นั้นเป๋นเจ้าภาพเครื่องดุริยะดนตรีแห่ปาดแบบล้านนา ซึ่งก็บ่มีเจ้าภาพ ใจ๊งบประมาณ 6,000 บาท ตี้เหลือนั้นอาตมาภาพก็จะเอาต่อเอาเติมเข้าไป แล้วส่วนตี้ยังขาดนั้นก็มีสังฆทานถวายพระสงฆ์องค์สามเณรเนาะ สังฆทานถวายพระสงฆ์องค์สามเณรจ๋ำนวน 17 ชุด ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เหลือ 11 ชุด จาก 17 เหลือ 11 ชุด ตี้ยังบ่มีเจ้าภาพ ดังนั้นก็จะได้ประกาศรายจื้อรายนาม เปื้อเป๋นก๋านปัตตาอนุโมทนา กับบรรดาศรัทธาญาติโยมตี้ได้ร่วมบุญกับอาตมาภาพ ก็จะประชาสัมพันธ์อนุโมทนา ตี้ได้ร่วมบุญมาเนาะ ก็ต้องอนุโมทนาโยมแม่ดวงทิพย์ หรือว่าโยมแม่มิตร ขนองนึก พร้อมลูกหลานจากอำเภอแม่สอด จังหวัดตาก คุณโยมสาวคำ คุณโยมล่า คุณโยมเพลง จากซีแอตเทิล สหรัฐอเมริกา แล้วก็คุณมานะ คุณมุกดา เงินเมือง พร้อมครอบครัว คุณนงเยาว์ ไลลักษณ์ คุณนวรัตน์ นาวาลักษณ์ จากเชียงใหม่ คุณแม่สุคน บุญรอดชู จากจังหวัดเชียงใหม่ ทันตแพทย์ คุณหมอกำมล คุณโยมสุภัทรา วีระอนันตวัฒน์ และครอบครัวจากจังหวัดสมุทรปราการ ในเมตตาธรรมหลวงป้อท่านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม อำเภอสันทราย จังหวัดเชียงใหม่ คุณกฤชกร จักขุเรือง คุณจิรนันท์ วงศายะ คุณกัลยา วงศายะ คุณพรรณี เหล่ารุ่งเรืองกุล คุณวรัญญา วงศายะ แม่หลวงรัตนาภรณ์ กันทวงศ์ และครอบครัว อันนี้จากสันต้นมือ อำเภอแม่อาย จังหวัดเชียงใหม่ ท่านประวิน คุณโยมชดาธาน พัฒนพงษ์ และครอบครัว จากอำเภอสันทราย คุณอดุล ฟักเล็ก คุณเจนจิรา ฟักเล็ก เด็กชายกฤติเดช ฟักเล็ก เด็กชายชยานนท์ ฟักเล็ก คุณรำพึง นาคหนู อันนี้ศรัทธาวัดโบสถ์น้ำดิบ ท่านในเมตตาธรรมพระประสิทธิ์ ฐานวุฒโธ รองเจ้าอาวาสวัดโบสถ์น้ำดิบ และนางสาววิลาวัลย์ ปันดอน โยมแม่อุบลชัย เมืองเลน คุณโยมปี้ไก่ โยมปี้โอ เนาะ แล้วก็ปี้หนานชัดชัย วังที่ยอง และครอบครัว คุณหมอฉวีวรรณ ปันวารี คุณแม่บุญเนียม หลวงแก่น อำเภอฝาง แม่หลวงเบญจวรรณ ชัยน้อย แม่หลวงบ้าน บ้านน้ำดิบเหนือ คุณแม่ผ่องฉวี ปาลี นายบรรจบ นางโนรี วังที่ยอง คุณแม่สุแก้ว คำอ้วน คุณแม่เรืองไร ปาลี แม่ไหว ภาพินี สุกันทร ต้องขออนุโมทนาเน่อ ตี้ได้ร่วมบุญร่วมกุศลมา ต๋อนนี้ก็เจ้าภาพปัจจัยถวายพระสงฆ์สามเณรจ๋ำนวน 17 ชุด ชุดละ 500 บาทเนาะ ต๋อนนี้ก็เหลือแถม 11 ชุดตวยกั๋น ก็จะครบเนาะ ต๋ามจ๋ำนวน 17 ชุด ส่วนต้านตี้จะร่วมบุญต๋ามก๋ำลังศรัทธานั้นก็ต้องขออนุโมทนา แจ้งความจ๋ำนงมาได้เน่อ ต้านพระครูพิทักษ์ปทุมเนาะ โอ้ วันนี้เปิ้นก็ทำก๋านทำงาน ลูกเมืองลี้ก่ำลังปิ๊กมานี่ก้า ถ้าจะได้หน่อมาหลาย ถ้าหันเตียวกุกะนะโม แสดงว่าบ่ถูกโรคกับหน่อเนาะ ก็อู้จ๋ากั๋นกับศรัทธาญาติโยม แล้วก็กัลยาณมิตรเปื้อนสหธรรมิก พระเจ้าพระสงฆ์ตี้ได้เข้าสู่รายก๋าน สือเปิดเชิงดอย เอฟซีเมืองกวักมะเขือแจ้รายงานตั๋ว อันนี้ก็หลายๆ ท่านตี้ได้เข้าชมรายก๋านก็มาแล้ว ต้องขออนุโมทนาแล้วก็แชร์รายก๋านตวยเน่อเนาะ แชร์รายก๋านตวย วันนี้อาตมาภาพอยู่ในเฟซบุ๊กของท่านพลตรีนเรศ กิจรักษ์ ได้ไปหันหลักก๋านใจ๊จีวิต เปิ้นฮ้องว่าหลักห้าไม่ กำว่าไม่นี่ก็คือก๋านปฏิเสธนะ กำว่าไม่นี่นะ บ่ใจ้ว่าไม่ลุกยกยกนี่ก็บ่ใจ้ เอ๊ะ ทำไมว่าก๋านใจ๊หลักต๋ามห้าไม่เนี่ย อาตมาภาพถึงเอามาอู้ในค่ำคืนนี้ เพราะว่ามันเป๋นสิ่งตี้เฮาสามารถหันได้ในภาวะปัจจุบัน คนเฮาถ้าอยากอยู่แบบเย็นอกเย็นใจ๋ จุ่มเนื้อจุ่มใจ๋ เฮาก็ต้องปฏิบัติต๋ามก๋านใจ๊จีวิตห้าไม่เนี่ย ศรัทธาญาติโยม แต่ถ้าเฮาบ่ใจ๊จีวิตแบบห้าไม่นี่นะ อยู่ไหนมันตึงก็บ่มีความสุขละเนาะ อยู่ไหนมันก็ตึงม่วนอกม่วนใจ๋ละ ความดันขึ้นๆ ลงๆ บ่แน่บ่นอน ความกึ๊ดก็จะฟุ้งซ่านเป๋นบ่หลับบ่นอน เมื่อค่ำเมื่อคืนมามึนต๋ามับมับมับ แล้วห้าไม่นะ มีอะไรทำหื้อเฮาต้องปิ๊กมาพินิจ ปิ๊กมาพิจารณากับตั๋วกับต๋นของเฮา เปิ้นบอกว่า พลตรีนเรศ จิตรักษ์ ต้านบอกเอาไว้ว่า ถ้าอยากมีชีวิตอยู่แบบสบายสบาย บ่เดือดเนื้อฮ้อนใจ๋ บ่เดือดตุ๊กข์เดือดฮ้อนกับใผ หื้อทำต๋ามนี้เน่อ ไม่ตี้นึ่ง ศรัทธาญาติโยม เปิ้นฮ้องว่าไม่ยุ่งเนาะ กำว่าไม่ยุ่งนี่คือบ่ยุ่งกับชีวิตคนอื่น บ่ก้าวก่าย บ่ก้าวล่วง บ่เข้าไปจัดก๋านชีวิตเปิ้น เปิ้นจะกิ๋นจะอยู่อย่างใดก็สุดแต่เปิ้น บ่ใจ้ว่า โอ้ สูเขายังบ่ลุกบ่ยอนี่ อี่แม่ปอลุกตะมอกแต่เจ๊า อี่แม่ไปกาดได้มาแต่เป๋นรอบ มายื้อปอสูเขามาลุกมายอกั๋นเตื้อ อ๋อ เอี้ยะ เปิ้นตึงบอกว่า อ๋อ หนุ่มกำลำก้อ นี่ตึงบ่ลุกบ่ยอ ตึงลุกล้าลุกขวาย สูเขาเกยได้ยินก่อ คนลุกเจ๊ากิ๋นผักตังป๋าย คนลุกขวายกิ๋นผักตังเก๊า เนี่ย แล้วก็บ่ใจ้ว่าครอบครัวตั๋วเก่านะ บ้านข้างๆ เออ บ่ใจ้ลูกใจ้หลาน บ้านข้างๆ เออ มันบ่ผ่อเปิ้นไปเยียะก๋าน บ่าเดี่ยวนี้ละอ่อนมาเยียะก๋านโรงงานลอ ศรัทธาญาติโยม ตังละปูนเยียะก๋านนิคมอุตสาหกรรมเอี้ย บางคนนี่มันเข้ากะดึก กะดึกนี่ก็คือ 6 โมงเมื่อแลง ออก 6 โมงเมื่อเจ๊า นี่เปิ้นฮ้องว่ากะดึก แล้วคนตี้มากะก๋างวันเปิ้นก็ 6 โมงเมื่อเจ๊า ออก 6 โมงเมื่อแลง อย่างอี้เป๋นต้น บางวันเปิ้นเยียะก๋านมา เปิ้นอิด เปิ้นเหนื่อย เปิ้นนอน เปิ้นจะลุก 9 โมง 10 โมงก็จ้างเปิ้นหยัง ตั๋วไปแบ่มแบ่มแบ่มใส่เปิ้น อันเนี้ย แล้วบ่ากองเปิ้นลุกล้าลุกขวายเอาล่ะ ไปตังใดก็ โอ้ บ้านอัน ละอ่อนน้อยสองคนนั้นนะ มันตึงบ่ลุกบ่ยอ ลุกปู๊น 9 โมง 10 โมง อี่ล้ำเหลือมันจะเอาอะหยังมากิ๋น ถ้าเป๋นลูกเป๋นเต้านี่ โอ้ กูตึงจะอยู่ตวยลูกเอี้ย แล้วคนตี้เดือดเนื้อฮ้อนใจ๋คือใผ ก็คือตั๋วเก่านั้นนะ ศรัทธาญาติโยม เวลาเฮาไปยุ่งกับชีวิตคนอื่นนักล้ำไปนี่นะ อาจจะด้วยความว่าปรารถนาดีหรือไม่เนาะ บางคนอาจจะปรารถนาดี แต่บางคนก็อาจจะไปจู้จี้กับเปิ้นนักล้ำไป เขาจะรำคาญหัว เนี่ย หื้ออยู่ไปต๋ามน้ำ หื้อทำไปต๋ามตั๋ว น้ำเปียงใดก็หื้อดอกบัวมันเปียงอั้น พิจารณาไปเมื่อหื้อมันถูกต้อง บ่ได้เอาก๋านเอางานตั๋วเก่าว่า เอาจีวิตตั๋วเก่าว่า ตั๋วเก่าบ่ได้ไปไหน หลับๆ ตื่นๆ นอนๆ อันนั้นเป๋นเยียะก๋านเยียะงานเนาะ อย่างถ้าหากคนอื่นมายุ่งกับจีวิตเฮานี่ เฮาก็รำคาญเหมือนกั๋นลอ เหมือนเฮาเยียะกิ๋นอยู่อย่าง เฮาก็ฮู้กะจอผักกาดมันใส่หยังบ่ใส่หยัง อันนี้ก็มาแบ่มแบ่มแบ่มอยู่ข้างหั้นนะ เอาฮาใส่แหละ แต้วมะขามแหละ เอาผักใส่ลอ ก๋นตังนี้กะ เอาน้ำผักป้อมมีไหน หมูใส่หรือยัง เออ สวะ สวะ หื้อมันเยียะหั้น เนาะ คนเฮาเมื่อป๋งหื้อเปิ้นแล้วเนี่ย เฮาก็บ่ต้องไปยุ่มย่ามหยังนัก อย่างอาตมาภาพ เวลามีก๋านมีงาน ต้านอาจ๋ารย์พระศิลป์ดูแลก๋านจัดตกแต่งสถานตี้หื้อกำเน่อ มัดผ้าแป๋งดอกหื้อกำเน่อ อาตมาภาพก็ปล่อยเปิ้นเยียะไปหั้น อาตมาภาพก็ไปเยียะอย่างอื่น ทำอย่างอื่นเหีย อันนี้เปิ้นฮ้องว่าเป๋นก๋านถ้อยทีถ้อยอาศัย เฮาบ่ไปยุ่ง เฮาบ่ไปจู้จี้ บ่ไปจุกจิกหยังกับใผอะ หมู่ตี้ไปยุ่งกับชีวิตคนอื่น จู้จี้จุกจิกกับชีวิตคนอื่น อันเนี้ยจะเป๋นบุคคลตี้ใผบ่ใค่อยู่ใก้ ใผก็บ่ใค่อยู่ตวย แต่คนตี้บ่ไปจู้จี้จุกจิก บ่ไปก้าวล่วงคนอื่น อันเนี้ยมีก้าคนกองหา อย่างหลวงป้อต้านอาจ๋ารย์ ด็อกเตอร์พระมหาอินทวงศ์ อิสรภาณีเนี่ย มีก้าคนกองหา บ่ว่าจะเป๋นมหาวิทยาลัย วิทยาลัยสงฆ์ลำปูน วิทยาลัยสงฆ์นครลำปาง กองหา ต้านอาจ๋ารย์ ด็อกเตอร์พระมหาอินทวงศ์ ถ้าบ่กองหาก็บ่ได้ จะบ่จบแต๊เมาะอย่า แต่ว่าก๋านตี้เฮาทำตั๋วไม่แรกคือไม่ยุ่งกับชีวิตคนอื่นเนี่ย อันนี้มันก็ทำหื้อเฮามีความสุขได้เหมือนกั๋น สอง ไม่ขัดความสุขของคนอื่น บ่ไปขัดในความตี้เปิ้นว่า โอ้ เปิ้นก่ำลังมีความสุขกั๋น เฮาก็ไปขัด อย่างเปิ้นถูกหวยอย่างเงี้ย เปิ้นก่ำลังจะกิ๋นเลี้ยงกั๋น ไปว่าหื้อเปิ้น โอ้ย ถูกหวยมาอี้ง ถ้ามาเป๋นกิ๋นเลี้ยง เปิ้นเสียงดังอันล้ำเหลือ นี่ เปิ้นแต่งตั๋วดีใน โอ้ย ถ้ามาเป๋นแต่งเนื้อแต่งตั๋ว สร้อยนะแต๊เจ้าของปลอมนี่ ก็ตะวาไปฮับจ้างตวยกั๋นอยู่ วันนี้ใส่สร้อย เปิ้นซื้อเมินแล้วก็ไปฮู้ได้ ตั๋วบ่ใจ้ฮู้หยังกับเปิ้น อันเนี้ยคนเฮาเนี่ย ศรัทธาญาติโยมชอบไปขัด เปิ้นฮ้องว่าน้ำเชี่ยวเอาเรือไปขวาง หรือว่ามือไม่พายก็เอาเท้าไปราน้ำ สิ่งต่างๆ เหล่าเนี้ยมันบ่ทำหื้อเฮามีความสุข อาตมาภาพจะอู้หื้อฟัง ลุงใจ๋กับไอ้แซม ไอ้แซมเนี่ยเปิ้นไป โอ้ ไปแข่งขันตั๋วแทนของหมู่บ้านก้า ถ้าจะกีฬา อสม. อะหยังสักอย่างเนี่ย ไปแข่งขันมาเปิ้นได้รางวัล ได้รางวัลตี้นึ่ง เปิ้นก็เอามาอู้ เอามาฉลองกั๋นเอียกะ ลุงใจ๋ก็เข้าไปเหมือนกั๋นนะ แต่เข้าไปขัดเปิ้น ป้อหลวงเปิ้นก็ประกาศว่า อะโหล โหล โหล อะโหล โหล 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 เอา ได้ยินแล้ว แล้ว ลดเอโคหน่อย หน่อย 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 อาตมาภาพแป๋งคนเดียว เอาละ ต๋อนนี้หมู่บ้านเฮาก็ขอแสดงความยินดีกับไอ้แซม ตี้เป๋นตั๋วแทนปี้น้อง อสม. ได้ไปแข่งกีฬาได้รับรางวัลเหรียญทองมา ก็ต้องแสดงความยินดี เอา หมู่เฮาเป๋นหน้าเป๋นต๋า ปรบมือหื้อไอ้แซม โอ้ คนตังหลายก็ปรบมือหื้อไอ้แซม เปื้อเป๋นตั๋วแทนปี้น้อง อสม. ลุงใจ๋นั่งหั้น เอ้า มันแต๊ก้า ป้อหลวง มันจั่งได้แต๊ว่าไอ้แซมเนี่ย โห ลุงใจ๋อู้อย่างใด ผมเนี่ยไปแข่งเฮือปิ๊เฮือปังกว่าจะได้ถ้วยทองเนี่ยมานะ แต๊ว่าลูกปู่ชมโว โอ้ ลุงใจ๋ ผมก็มีความสามารถปอผมก็เหมือนกั๋นลูก ยะใด ลุงก็มีความสามารถกา แซม จะไปว่าลุงขี้โม้ขี้ลมนะบ่าแซมบ่า ทำไมลุงยังเฟี้ยว มึงยังเยี่ยวมาทื่อเจ้าเน่อแซม ฮ่า จะอู้หื้อฟัง โอ้ แต๊กาลุง ผมบ่เกยได้ยินสักเตื้อ ก็หันว่าลุงล่องแล่งต้องแต่งไปมาเนี่ยบ่ใจ้กา มันจะไปปากนักไอ้ติ๊บหมง ฮะ ระวังหื้อดีเต๊อะเนาะ เอาอี้บ่แซม เอาอย่างใดลุงก็ว่ามากะ เปิ้นก่ำลังมีความสุขกั๋นนะ ลุงมาขัดจังหวะอย่างใดเนี่ย ป้อหลวง ป้อหลวงจะไปมาสองมาตรฐาน ป้อหลวงเข้าข้างไอ้แซมอี้เต๊อะเนาะ ฮะ ก็จะไม่เป๋นละอ่อน ป้อหลวงมาลักเข้าลุงใจ๋ ลุงใจ๋ยังบ่ว่า โห ลุงใจ๋ อันนั้นผมเป๋นละอ่อนมาอู้อย่างบ่าเดี่ยว ปะหัว บ่าเดี่ยว ละอ่อน อย่างเดียวกั๋นหมดนะกะ ฮะ เอาละลุงใจ๋ ลุงว่ามาเลย ถ้าลุงบ่เจื้อในความสามารถผม ลุงก็ไปถามต้านอาจ๋ารย์ด็อกเตอร์พระมหาอินทวงศ์ หรือว่าไปถามแม่สุแก้ว หรือว่าไปถามแม่ไหว พาพินี ถ้าบ่อั้นก็หมอฉวีวรรณ ปันวลี ไอ้แถม ไอ้แถม ฮะ คนเฮาบ่ต้องไปถามใผ น้าเจง มาต้ากับลุงหน่อยแถม เออ ได้เลย จากความสุขกั๋นจัดดี เอ้า จะเป๋นก๋านต้ากั๋นเกิดขึ้นละ ก็ถ้ามึงเก่งแต๊แถม มึงลองจุลุงสักอย่างนึ่งลองออ ถ้ามึงจุลุงได้ หั้นละฮะ กูจะยอมรับนับถือมึงเลยละแถม อันเรื่องจุเรื่องหลอกนี่นะ ผมบ่ใค่ถนัด แต่เมื่อลุงต้ามา ผมก็ฮับกำต้า แหม 4 วันปะกั๋น ไอ้แถม คนแต๊ ก็ทำไมต้องรอเถิง 4 วัน ก็ผมบ่ว่าง มึงจะไปไหนแถม โห ก็ลุงบ่ได้ยินเปิ้นอู้กั๋นกา ว่าตี้วัดเฮาเนี่ย หมาก้งปากนะ ฮะ แต๊กาแถม มันปากอี้แต๊อี้ แต๊นะก้า เปิ้นเหมารถกั๋นไปผ่อ หมาวัดเฮาเนี่ย หมาก้งปากอะ เอ้า แถม กูจะไปผ่อกับเขาเหียกำลอ มันจะปากอย่างใด ปากกำไทย ก็ว่าปากกำใดแหละ ไอ้ 3 วันก้อยปะกั๋นหน่อยแถม กูจะไปผ่อหมาก้งปากอยู่ละ ไปแล้วเนาะ ป้อนะลุงใจ๋ฟั่งออกไปอะ ป้อหลวงก็ถามว่า ไอ้แถม ป้อหลวงก็ยังบ่ฮู้เลยอะ วัดบ้านเฮานี่มีหมาก้งปากแต๊กา โอ้ ก็แต๊นะกาป้อหลวง ก็มันตังปากมันเป๋นสีขาวอะ บ้านเฮาก็ฮ้องหมาโก้งหมาลายอะ แต่มันลายมันโก้งตัดปากบ่ได้ลอ เปิ้นเลยฮ้องว่าหมาโก้งปาก บ่ใจ้มันปากได้นะ เออ ป้อ ลุงใจ๋ขี่รถถีบไปปู๊นแล้วฮะ ผ่อดู เกิบก็บ่ใส่ฮะ เอ้ย อันเนี้ยเปิ้นฮ้องว่าเหนือฟ้ายังมีฟ้า ได้สักบื้อเดี๋ยวปิ๊กมาละ ไอ้แถม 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 อะหยังลุง เอ้า ธัมโมสังโฆ กูปั่นรถถีบไปเป๋นร้อยเช้า พะเลาะ หน้าแข้งกูปะวะปะวะ เมื่อไหร่บ่ปากสักตั๋ว ฮะ กูไปก๋ำผ่อ เลียหน้ากูแหลบๆ มาว่าหมาลาย หมาโก้ง หมาแม่ด้อง ไอ้แถม ปากกูปอเป๋นหอ ลุงใจ๋ ลุงฟังดีๆ ก่ะ หมาโก้งปาก หมาโก้งปาก บ่ใจ้มันปากได้บ่ได้ ไอ้แถม ไอ้แถม กูตึงยอมมึงแต๊ มึงไปซื้อคางโนโลนตี้บ้านคุณหมอฉวีวรรณหื้อลุงกำแถม เยียะใด ก็หมาวัดมี 10 ป๋าย กูไปนั่งผ่อ เลียหน้ากูตึง 10 ป๋าย แหลบ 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 ไอ้แถม ไอ้แถม ปุ้นเนาะ เอา เพราะว่าเหนือฟ้ายังมีฟ้า ฉะนั้น ไม่ที่สองที่ท่านพลตรีนเรศ จิตรักษ์ ท่านเอามาอู้นี่ก็คือว่า ไม่ขัดความสุขของคนอื่น ฉะนั้น เปิ้นอู้เรื่องมวย เฮาก็อู้เรื่องมวยกับเปิ้น เปิ้นอู้เรื่องดวงดาวต๊องฟ้า เป๋นฟ้าเป๋นฝน เฮาก็ไปอู้กับเปิ้น ท่านอาจ๋ารย์พระมหาบัณฑิตญาณเมธี เปิ้นกิ๋นเปิ้นตาน เฮาก็ไปฮ่วมกิ๋นฮอมตานกับเปิ้น เยียะ เปิ้นอู้ เปิ้นกิ๋น เปิ้นตานเรื่องใด สาธุอนุโมทนายกมือกับเปิ้น หลวงป้อวัดสะเมิง หลวงป้อเจ้าคณะตำบล หลวงป้อเสาคำ เปิ้นเอาพระเอาเณร ทำอาหารก๋านกิ๋นถวายเพล เฮาก็อู้เรื่องอาหารก๋านกิ๋นฮะกะ มีผักฮอมผัก มีบ่าเขือฮอมบ่าเขือ โอ้ หลวงป้อต้านเสาคำเปิ้นมักผักมักไม้เนาะนั่นนะ เอาไปนักๆ โดยเฉพาะบ่าเขือพลอย ไหว้สานะครับ เพราะว่าไอ้แซมว่าจะไปเกิดใหม่แล้วนะ แต่ไหว้หลวงพ่อ เออ อันเนี้ยก็ฮ้องว่า ถ้าชีวิตมีไม่ที่สอง คือไม่ขัดความสุขคนอื่นเนี่ย มันจะทำหื้อเฮามีสุขภาพจิตตี้ดีขึ้น เนาะ แล้วไม่อย่างที่สามก็คือว่าไม่คิดแทนคนอื่น คนเฮาเนี่ย ต่างคนต่างมีความคิด ต่างคนต่างมีความชอบเป๋นของตั๋วเก่า คนเฮานั้น บ่ต้องมีใผมาเจาะฮูดัง จุ่งฮูดังเหมือนงัวเหมือนควาย ขนาดตั๋วของเฮาก็ยังบ่ชอบ ฉะนั้นเฮาบ่ต้องเอาความคิดเฮาไปยัดใส่หัวคนอื่น เขาจะต้องชอบอย่างเฮา เขาจะต้องมักอย่างเฮา เขาจะต้องไปอย่างเฮา เขาจะต้องดำรงชีวิตอย่างเฮา มันบ่ใจ้ ต่างคนก็ต่างมีความชอบเหมือนกั๋น อย่างหลายๆ คน อย่างหลวงพ่อเสาคำ หลวงพ่อเจ้าคณะตำบลวัดสะเมิงเจียงใหม่เนี่ย หลวงพ่อเปิ้นชอบตี้ว่า ดูแลพระสงฆ์องค์เณร เปิ้นเปิดโรงเรียนปริยัติธรรม หื้อสามเณรได้มีความรู้ บางวันหลวงพ่อเปิ้นก็มีข้าวกำกิ๋น บางวันก็มีของกิ๋นเนี่ย หลายๆ คนก็บอกว่าเอาความตุ๊กข์ใส่ตั๋วเอง เอาความตุ๊กข์ใส่ตั๋วเอง ก็เปิ้นชอบอย่างนั้น อาตมาภาพเนี่ย อยู่พระอยู่เณรหลวงพ่อครับ วัดผมมีพระมีเณร 17 ต๋น 17 ต๋น ผมก็มีคนว่าหื้อผมเหมือนกั๋นนะ โอ้ย เอามาอยู่อย่างนักล้ำเหลือ เซาะตุ๊กข์ใส่ตั๋วนะกะ คือเฮาชอบอย่างนี้ เวลาหันพระหันเณรเขากิ๋นข้าวอิ่ม เขาเยียะก๋าน เขาเฮียนหนังสือ เขาไปโฮงเฮียน กลับจากโฮงเฮียน เขามาไหว้สวัสดีครับ พระอาจ๋ารย์ครับ สวัสดีครับ โอ้ เฮาก็มีความสุขเนาะ อย่างศรัทธาญาติโยม อย่างปี้หนานทัน วัฒนันท์ เชิดชูศีลธรรมเนี่ย เปิ้นไปทำงานเป๋นวัฒนธรรมตวย เปิ้นไปเป๋นปู่จ๋ารย์ตวย อย่างเปิ้นฮ้องว่าอะหยังก็ภาษาไตยใหญ่อะ ปู่จ๋ารย์น่ะเป๋นป้อจเร ออกาสา ออกาสา เนี่ย อะหยังฮู้ว่าเปิ้นเลยอะ ต้องไปเรียนรู้กับปี้หนานวัฒนันท์ ปี้หนานทัน เชิดชูศีลธรรม กุศลมีตี้นา มียาวมีน้ำ เฮากาสตะกา ได้สร้างบารมีมา อย่าเนาะ เนี่ย ปอนูเปิ้นเป๋นปลัดอำเภอป่าซาง เสร็จจากทำงานแล้วเปิ้นไปออกก๋ำลังก๋าย เตะบอลพ่อง ไปฮับอยู่เอาลูกเอาเต้าเปิ้นไปแอ่วหั้นแอ่วนี่ เฮาบ่ชอบ เฮาก็ดักไว้หั้น เฮาบ่ต้องเอาความกึ๊ดเฮาไปแตนเปิ้น บ่ต้องเอาความกึ๊ดเฮาไปยู้ใส่เปิ้น ฉะนั้นเปิ้นทำก็คือเปิ้นมีความสุข เนี่ย เปิ้นทำเปิ้นมีความสุข เปิ้นก็เลยทำมาตลอดอะ อาตมาภาพก็ทำมาตลอดอะ ฉะนั้นถ้าเฮาบ่ไปกึ๊ดแตนเขา เฮาก็มีความสุข ความดันเฮาก็บ่ขึ้น และประก๋านตี้สี่ ไม่อิจฉาใคร เฮาบ่ต้องไปอิจฉาใผ เนี่ย คนเฮาถ้ามัวก็อิจฉาเปิ้นนี่นะ มันมีเพลงอันเนี้ยหลวงพ่อ จะหลับตาลงไปได้อย่างไรอะ เพราะว่าหยัง ไฟมันไหม้แก่นต๋า อิจฉาตาร้อน อิจฉาตาร้อน คือคนเฮาเนี่ย บางช่วงมันก็มีความสุข บางช่วงมันก็มีความทุกข์ บางช่วงมันก็มีสมหวัง บางช่วงมันก็มีเปิ้น เนี่ย มันจะสร้างความตุ๊กข์หื้อแก่เฮา หันเปิ้น โอ้ ขนาดเปิ้นลาบจิ๊นกิ๋นบ่ดายนะ ก็ยังอิจฉาเปิ้น อ๋อ มาทำมาเป๋นลาบจิ๊นลังบ่อมบ่อมบ่อม สาธุ กูขอหื้อมันลุต๊องกำเต๊อะ เอ๊ะ ไปว่าหื้อเปิ้น ไปแจ้งเปิ้นหื้อลุต๊อง แล้วตั๋วเก่าเอาของกิ๋นมาเจ๊านะมาอุ่นกิ๋น ไปมี ว่ารถเทศบาล รถ อบต. เอาไปส่งโฮงยาปู้น สะเมิงปู้น หลวงป้อเสาคำบอกว่า จ้วยกั๋นสร้างศาสนทายาทนะ พอลุงหนานทันมันแซวเฮาเหรอ เฮาว่า โอ้ อู้ดีขนาดครับ เสียดายหงอกเต็มหัว มาเต็มแล้ว เดี๋ยวตังบนนี่บ่หงอกเต๊อะ ตังบนก็ยังมีผมอยู่นะ ปี้หนานทันนี่บ่มีแล้ว เข้าเลิกเข้าเดิกไปติ๊กๆ มาแซวดีบ่ไปแล้ว ก้ำก่อก้ำเกิดเนี่ย เห็นปะ จะไปอยู่ จะไปแอ่วอยู่ วัดก้ำก่อ งามนี่ ปี้หนานทันเปิ้นแป๋งวัดแป๋งวางาม ความสามารถเปิ้นมีนัก ความสามารถเปิ้นมีหลาย ปี้หนานทัน เชิดชูศีลธรรม อันเนี้ยเปิ้นมีความสุข ปี้หนานทันก็มีความสุข แป๋งวัดแป๋งวาจ๋น โอ้ หน้าผากพอเข้าเลิกเข้าเดิกไป เปิ้นก็มีความสุขโหล ฉะนั้นเฮาบ่ต้องไปอิจฉาใผ เอาเต้าตี้เฮามี เปิ้นจะเฮฮาปาหิ้วก็แล้วแต่เปิ้น อันนั้นก็แล้วเรื่องของเปิ้น ตัวเราก็มีความสุขแบบตัวเราเนาะ คือโยมสุดารัตน์ ชื่นเจือจานเนาะ ตัวเราก็มีความสุขอย่างตัวเฮาเนี่ย กิ๋นจอผักกาดก็มีความสุขโหล อย่า กิ๋นลาบก็มีความสุขโหล เพราะว่าอย่างเฮาไปอิจฉาใผ ใจ๋เฮามีความสุข และประก๋านละสุดท้ายเปิ้นว่าไม่ดูถูกคนอื่น เปิ้นบอกว่า ไม้ล้มข้ามได้ แต่คนล้มอย่าไปข้ามนะ อย่าไปประมาทเด็ดขาด คนตี้เปิ้นล้มเปิ้นพลาดพลั้งกับชีวิตเปิ้นเนี่ย อย่าไปประมาท คนเฮาเนี่ย มันต้องมีความตี้ว่าพลาดพลั้งไปพ่องเนาะ อาจจะด้วยตั้งใจ๋ อาจจะด้วยบ่ตั้งใจ๋ มันมีใผในโลกนี้ขาวใสอย่างแก้วจุยเจีย มีว่าลุงหนานทัน ลุงจายมาแอ่วเน่อ มากะ ไปกะ คะแนนบอกเต๊อะเนาะ ไปหมดอะ เออ แน่จริงกับแม่ฮ่องสอนก็แค่ปากซอยอะ ไอ้เหรอ อู้ดีขนาดอะเนาะ ถ้าเปิ้นล้ม เปิ้นพลาด เปิ้นพลั้งไป ถ้าไปเหยียบ ไปย่ำ ไปซ้ำ ไปเติมเปิ้นนี่นะ ถ้าเปิ้นได้ฟื้นขึ้นมาได้ ระวังไว้หื้อดีเต๊อะ ฉะนั้นคนเฮาเนี่ย นอนก็อิ่ม ยิ้มก็สดชื่น ตื่นก็สดใส สร้างสายใยเย็นสุขทุกข์ไถ่ถอน ความเข้าใจคือปราการต้านร้ายรอน ผิดรู้ผ่อนรู้อภัยให้ครอบครัว ถ้าเฮาไปดูถูกเปิ้น จี๊ว่าเปิ้น 1 นิ้ว 2 นิ้ว เข้าตั๋ว 3 นิ้ว คนตี้ดูถูกคนนี่ แสดงว่าคนนั้นเนี่ย เป๋นคนตี้คบบ่ได้ เปิ้นจะตุ๊กจะต่ำ เปิ้นจะอย่างใดก็ต๋าม จะไปดูถูกเปิ้น วันนึ่งนกน้อยก็กลายเป๋นพญาอินทรี วันนึ่งหันว่าสัตว์ตั๋วน้อยก็กลายเป๋นพญาราชสีห์ได้เหมือนกั๋น เฮามาสังเกตบ่าเดี่ยวนี้คนอายุหนุ่มอายุน้อยขึ้นเป๋นระดับผู้บริหารปะเลอะขี้เต๋อเนาะ เออ บางทีเฮาก็ต้องยังเป๋นลูกน้องเขาอยู่นะ เฮาเฒ่าเหลือเขาแต๊ๆ ยังเป๋นลูกน้องเขาอยู่ คนหนุ่มคนน้อยเนี่ย โอ้ เปิ้นมีก๋ำลังกำกึ๊ด เปิ้นมีก๋ำลังความกึ๊ดพัฒนา เฮาไปประมาท เฮา อันเนี้ยใจ๊จีวิตแบบพลาดพลั้งละ ฉะนั้นห้าไม่ ศรัทธาญาติโยมเน่อ นึ่ง บ่ยุ่งกับจีวิตคนอื่น สอง ไม่ขัดความสุขคนอื่น สาม ไม่คิดแทนคนอื่น สี่ ไม่อิจฉาริษยาคนอื่น และห้า ไม่ดูถูกคนอื่น แค่เนี้ยจีวิตเฮาก็เป๋นสุขละ อยู่ต๋ามประสาเฮาเนี่ยเนาะ เออ อาตมาภาพก็ม่วนมีความสุขต๋ามประสาตุ๊เจ้าบ้านนอกเนี่ย อยู่กับศรัทธาญาติโยมมีความสุขบานหวั่นใจ๋ เมื่อเจ๊าไปสอนหนังสือ เมื่อตอนผ่อวัดผ่อวา ค่ำมาไหว้พระ เดิ็กมาอู้จ๋าปราศรัยกับศรัทธาญาติโยม เรียบร้อยแล้วอาตมาภาพก็ไปสวดอยู่ลูก สวดหยัง สวดมนต์ก่อนนอนเนี่ย พระครูวิโรจน์บ่ใจ้ว่าเถิงหมอนแล้วนอนบั๊บ บ่ใจ้นะ ก็วันนี้อาตมาภาพสวดเมตตาใหญ่ นี่สวดเมตตาใหญ่ แผ่เมตตาหื้อหมดอะ เป๋นก๋านสวดเมตตาใหญ่ ใจ๊เวลาประมาณเกิ่งชั่วโมงในก๋านสวดเมตตาใหญ่ แล้วก็ปิดท้ายด้วยปั๋นปอนหื้อตั๋วเก่า อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก เรียบร้อยแล้วก็สัพพีติโยหื้อตั๋วเก่า อันนี้นอนหลับสบาย ศรัทธาญาติโยมตังหลาย เอาได้เลยปี้หนานทัน กะแนมก็ได้แต๊เต๊อะ เดี๋ยวจะเอาส่งหื้อเลย เมตตาใหญ่นี่นะ ถ้ายิ่งคนเกยบวชมาแล้วนี่ โอ้ ท่องได้สบาย ถ้าคนบ่เกยบวชมาเตื้อนี่ก็อาจจะกุกะนะโมน้อย เปิ้นก็มีแบบฉบับย่อหื้ออยู่เน่อ หลวงป้อนำพระครูวิรกิจสถาพร วัดหาดสบเส้ากราบไหว้สาหลวงพ่อครับ ใผตี้ท่องได้บ่ใค่คล่อง เปิ้นมีฉบับย่อเนาะ ฉบับหลวงพ่อจรัญ วัดอัมพวันสิงห์บุรี แล้วเปิ้นมีฉบับย่อหื้อ ศรัทธาก็เข้าไปในกูเกิล แล้วก็เสิร์ช เข้าไปก็พิมพ์ว่า บทสวดเมตตาใหญ่ ฉบับหลวงพ่อจรัญ เปิ้นก็จะขึ้นมาหื้อฉบับย่อหน้าเดียวดะ แต่อาตมาภาพนี่สวดฉบับเต๋ม ใจ๊เวลาประมาณเกิ่งชั่วโมง สวดแล้วทำหื้อใจ๋เฮามันจุ่มมันเย็น ศรัทธาญาติโยม อาตมาภาพเป๋นคนหลับง่าย บ่ากองหัวเถิงหมอนได้สัก 5 นาที 10 นาทีเนี่ยไปแล้ว ไปฮู้คิงแหมกำปู้น ตี 5 เกิ่งเอี้ย ตี 5 เกิ่ง เพราะว่าต้องตื่นมา ตื่นมาแล้วก็ไปเปิดประตู๋อะหยัง เปิดไฟฮ้องเณรเสร็จ อาตมาภาพก็ไปไหว้พระในห้องพระ อะระหังสัมมาสัมพุทโธภะคะวา แบบโดยย่อเนาะ แล้วก็ออกมาจ้วยพระจ้วยเณรเขากวาดขี้โยกขี้เยียะ เนี่ยจีวิตของพระครูวิโรจน์อะ เนาะ อ๋อ หลวงพ่อธรรมวิวัฒน์เนาะ วัดต้าลุกนะนี่นะ ศรัทธาญาติโยมตังหลาย สวดมนต์เป๋นยาทา หน้าต๋าแจ่มใส สุขสบาย แต่บ่าเต้าวัดต้าลุกเตี้ย บ่ได้เกิ่งเตื้อ วัดโบสถ์น้ำดิบเนี่ยบ่ได้เกิ่งวัดต้าลุกเตี้ย โอ้ ปี้หนานทันจะไปแล้วอี้ ดึกล้ำจะหลับแล้วกา โอ้ จะ 2 ทุ่มเกิ่งละ สาธุเน่อ กราบไหว้สาครับ หลวงป้อท่านพระครูสิริอาภากร หลวงพ่อเจ้าคณะอำเภอแม่ริม กราบไหว้สาบารมีหลวงพ่อครับ ดังนั้นฝากเรื่องการปฏิบัติตน เพื่อให้อยู่เย็นเป็นสุขเรื่องสี่ไม่ไว้เนาะ แล้ววันพรุ่งนี้อาตมาภาพจะไปแสดงพระธรรมเทศนา งานขาวดำตี้วัดศรีสุพรรณ อำเภอหางดงเนาะ จากวัดอาตมาภาพไปก็ข้ามตี้สะพานศรีวิชัย แล้วก็ไปเส้นตี้วิหารพระแม่กวนอิมนั่นนะ ผ่านวัดหลวงพ่อพระครูโสภณบุญโญภาส ครูบาจง วัดศรีสว่าง ก็เข้าไปในวัดศรีสุพรรณ จะไปเตสนาธรรมในงานศพ ก็ต้องแจ้งหื้อศรัทธาญาติโยมได้รับทราบ วันพรุ่งนี้ก็หยุด 1 วันเน่อ อาตมาภาพไปแสดงพระธรรมเตสนาต๋ามกำฎีกาอาราธนา เปิ้นบอกว่า เอาลุงใจ๋กับไอ้แซมมาตวยเน่อ เอ้ยเหรอ ได้เลยเนาะ อันนี้ก็ไหว้สาบารมีครูบาอาจ๋ารย์ แล้วก็ขออนุโมทนากับศรัทธาญาติโยมทุกๆ ท่าน แล้วก็ฝากบุญกั๋นเอาไว้เน่อ ในชุดสังฆทานถวายพระสงฆ์องค์สามเณรเนาะ เหลือแหม 11 ชุด ชุดละ 500 บาท หรือว่าท่านใดจะร่วมทำบุญต๋ามเจตนา เต้าใดก็ได้เนาะ ต๋ามเจตนาศรัทธา ก็ฝากบุญนี้เอาไว้ สำหรับวันนี้ก็ขอนำรายการจากลากั๋นไปก่อนเนาะ นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่สั่งลากอน ดอนลาตูบห้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ห้อยคนฟัง วันนี้บ่ต๋าวันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า สำหรับในวันนี้ขอนำรายการจากลากั๋นไปก่อน 111 บุญรักษา